లడ్డు లాంటిదే నీ టచ్ లక్స్ సోకు నచ్చే Wherever you go, I follow. Wherever you go, I follow. Wherever you go, I follow, babe. Oh, oh, wherever you go, I follow. Wherever you go, I follow. Wherever you go, I follow, babe. Thank you so much. And students andaru kuda thank you very much for participating. Thank you so much. And రాబిన్ హుడ్ టీమ్ అంతా కూడా ఒక సెల్ఫీ వీడియో తీసుకోవాల్సిందిగా స్టూడెంట్స్తో రిక్వెస్ట్ చేస్తున్నాం. మీరందరూ కూడా ఒకసారి మీ మొబైల్స్ ఫ్లాష్ లైట్ ఆన్ చేస్తే దాట్ విల్ బి బ్యూటిఫుల్ ఫర్ us టు క్యాప్చర్. ఎస్, మీ మొబైల్ ఫోన్స్ అన్ని అందరూ లేచి నిలబడతారండి. ఒక్కసారి మన స్టూడెంట్స్ అందరూ లీలా ఒకసారి లీలా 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 లీలా